আলাইকুম everyone, welcome back to my channel. আপনার জন্ম অনো অইছে নি? আসসালামু আলাইকুম everyone, welcome back to my channel. আশা করাম হকল ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আজকে আমরা একবারে রেডি অইয়া আপনারার সামনে আইছি। সো রেডি অইছি কিতার লাগি, আপনারার লগে অবশ্যই ব্লগও শেয়ার করমু। তো এখন আমরা রেডি অইয়া কই যাই, আপনারারে লইয়া কই যাই, দেখতে থাকউক্কা। তো চলো আমরা যাই। Can I film you? أنا بيا. ماشيالي. লাস্ট পর্যায়ে প্রিপারেশন চলের, দরজা লক করা অইরো। তো আমরা আর একটু সময়র পরে বারাই যিমু, অলরেডি রেডি, দরজা উরজা তালা মারা অইরো, সবটা দেখা অইরো ঠিকঠাক আছে নি। তো আমরা এখন বারাই যাইমু। জিবরান, are you ready? Ready? কই যাইতায়? South Africa. South Africa. আমরা এখন সাউথ আফ্রিকা যাইতাম, আল্লাহর হাওলা করি আজকে আমরা যাইরাম গিয়া। তানিম, তুমি ফলো করিও খালামুনির ঘর। হ্যাপি। তো আমরা যাইরাম লন্ডন, আমরা একটা পার্টিত হোয়াইট চ্যাপেল যাইমু। তো এখন বিসমিল্লাহ করি আমরা বারাইছি। আজকে আমরার বাইরার ওয়েদার বেশ খারাপও নায়, ভালাও নায়, অউ রইদ অউ মেঘ। আমরার যাইতে লাগবো অইলো গিয়া 2 ঘন্টা 20 মিনিট, এখন মাত্র রওয়ানা দিছি। অউ একটু আগে দেখলা না নি একটু ভালা ওয়েদার, এখন আবার মেঘ শুরু অই গেছে। আমরা আর মাত্র 1 ঘন্টা 5 মিনিট লাগবো যাইতে যাইতে, বাট লন্ডনর যাইবার সময় যে আমরা আইছি, আর আওয়ার পরে আমরা চা নাস্তা খাইলাম, চা খাইলাম, আর প্রায় 2 ঘন্টা, 2.5 ঘন্টার মতো লাগছে তারা হোয়াইট চ্যাপেলর আগে আর কি। তো এখন আমরা পরে সবাই চা নাস্তা করার পরে আমার ফুফু ফুফা তারা গেছইন গিয়া আগে, এখানে আগে গেস্ট গিয়া সব কিছু তো তারা ম্যানেজ করতে অইবো রেস্টুরেন্টো। আমি, আমার ফুফুর ঘরো ভাই বইনাইন আমরা সবাই এখন আমরা লাস্ট পর্যায়ে তারারে আলিশা জিবরান সকলর ফ্রেশ করলাম, আনাবিয়ারে খাওয়াইলাম। তারপরে এখন আমরা সন্ধ্যা 7টার দিকে রওয়ানা দিলাইরাম। যাইতে যাইতে half an hour লাগবো, আর টাইম অইলো গিয়া 7:30 থাকি। আর রাস্তাত তো ট্রাফিক অইবো, কারণ লন্ডন করি তো বুঝরা, লন্ডন আর white chapel area একটু বিজিও থাকে সব সময়। তো আমরা বিসমিল্লাহ করিয়া বারাই যাইরাম সবাই। আর জিবরান, আলিশা খুব খুশি। বেটি মনে হয়। Wow, nice. Okay, go. Jibran, go. আমার ফুফুর ঘরর ভাই হাফিজ অওয়ার উপলক্ষে তারার ফ্যামিলি থাকি পার্টি দেওয়া অইছে, যে সকলে এখানো অইলা দোয়া করতা, আর তার লগে মানে সবাই এক লগে গেট টুগেদার অই গেল। আমরা সবাই এখানো অই গেলাম অনেক দিন পরে। আসলে এরকম এক লগে অওয়া দেখা যায়, কুনু পার্টি ছাড়া এখানো অওয়া সম্ভব অয় না, সবর তো কাম থাকে। আর এখন হলিডে, সো আমরার আলিশার স্কুল বন্ধ, জিবরানর স্কুল বন্ধ, আমরা একদিনর লাগি লন্ডন আইছি। আমার ফুফুর ঘরর ভাই কর্নারো হে অইলো গিয়া হাফিজ অইছে দাদা, এন্ড আমার বড় ফুফুর ঘরর ভাই, তারা দুই ভাই। তারা দুইও ভাই, তো দুই ভাই মাশাআল্লাহ একটা পর্যায়ে গেছইন গি, একজন হাফিজ অইলা আর একজন বালা রেজাল্ট করছইন কলেজো থাকি। তো কয়েকদিন আগে, তো সবটা মিলাইয়া তারার ফ্যামিলির খুব বালা একটা দাদি, একটা আপনার জন্ম অনো অইছে নি? হ্যাঁ? বাংলাদেশি। হ্যাঁ, বাংলাদেশি। খালি টেস্ট খানি, ফেরত নেও, নেও, করে নেও। আগে একটা। অন্য প্লেটেও দেখো, কর্নার। Thank you. আমার ভাইর বউত চাটনি। জর্দা দাও, জর্দা। দিলাম। খাওয়া দাওয়া করার পরে এক অবস্থা অইছে, আলহামদুলিল্লাহ, অনেক ধরনর আইটেম। আর অইছে গিয়া স্পেশালি শুটকি ভর্তা, তারপরে বেগুন ভর্তা, টমেটো ভর্তা, অনেক ধরনর ভর্তাও আছিল। আর সাদা ভাত, পোলাও, এভরিথিং। তো খাওয়ার পরে বুঝা যার যে লড়া যার না, অলা অবস্থা। তো সবে মিলি আমরা গল্প সল্প করাম। তারা শালা দুলাভাই, আমার ছোট ভাই এন্ড আলিশার আব্বু বইয়া বইয়া গল্প করা। আর আলিশা জিবরানরেও আমার খাওয়ানি লাগছে না, কারণ তারা ও তারার ফ্রেন্ড আইন্তর লগে বইয়া যেন গেছইন, অনর মাঝে ফ্রেন্ড বানাইলিছইন, তারার লগে বইয়া বইয়া এমনিতেই আর কি তারা যারা যেটা ভালা লাগে খাইছে। সো আমি এখন এনজয় করাম আমার ফুফু আর ফ্যামিলির সবাইরে লইয়া। অনেক দিন পরে সকলর লগে দেখা অইছে। দেখা যায় যে আসলে এক হওয়া যায় না, অনেক বেশি লং টাইম অই গেছে, প্রায় 2-3 বছর পরে ফুফুর লগে আবার দেখা অইছে। তো আবার অনেক খুশি লাগের। আরও আরও অনেক আত্মীয় স্বজন আইছইন, যারার লগে অনেক দিন পরে দেখা অইছে, খুশি লাগের। আসলে দেখা যায় যে আমরা যে সময় কুনু পার্টি অয়, অউ সময়উ সকল একখানো অই, আর নাইলে তো ইলা একখানো অওয়া অয় না সব একদিনে। তো লাগের একটা বিয়া বাড়ি ভাব ভাব, সবে মিলিয়া একটু খুশি করলাম আমরা। সকলর লগে গল্প সল্প করা, প্রায় 70 থাকি 80 জনর লাখান মানুষ অইছইন, আত্মীয় স্বজন সকল মিলাইয়া আর কি তারার। তো আমরা এখানো অনেক সুন্দর সময় পার করলাম। খাওয়া দাওয়া করার পরে আমি ডিসিশন নিছি আমার ভাই তারার ঘরো যাইতাম আর কি। তো তারা কইরো যে, হে কইরো, "আইও আফা, ঘুরিয়া যাইবায়।" আমি কইলাম, "তে দিনও যাইমুনে," বাট তারার ইখান থাকি যাইতে মাত্র, ই রেস্টুরেন্ট থাকি যাইতে বেশি সময় নায়, মাত্র 10 মিনিট লাগে আটিয়া যাইতে। গাড়ি গেলে তো আরো মানে এটা যাইতে অইছিল। আবার আমার ফুফুর ঘরো থাকি হোয়াইটচ্যাপেল আইতে প্রায় 40 মিনিট লাগছে। এখন হোয়াইটচ্যাপেল গেটর সামনে আমরা, ইখান অইলো গিয়া বাংলাদেশর সেকেন্ড জিন্দাবাজার, আপনারা দেখবা। আমরা উবাইয়া ওয়েট কররাম, কিছু আটিয়া উটিয়া পরে যাইমু আমার ভাইর ঘরো। ওকে, কও এখন। আমরা কই আছি এখন? জিন্দাবাজার পয়েন্ট। আমরা আছি এখন জিন্দাবাজার পয়েন্টো। নাম অইলো গি হোয়াইটচ্যাপেল। বাংলায় তো আপনাইন্তরে দেখাইলাম লেখা। কিতা হোয়াইটচ্যাপেল। ও ইংলিশে ও সাইডে লেখা আছে হোয়াইটচ্যাপেল। তো ইনো মনে করো আমরা বাংলাদেশর সেকেন্ড জিন্দাবাজার, নায়নি সিলেট। না, ও গল্লি দেখা নি, একবারে, ওই নো। একবারে ন্যাচারাল, আমরা বাংলাদেশর লাখান। স্বাধীনতা যার যেটা ইচ্ছা আছে ওটা করতে পারে। আটক্কা, ইয়ার্কি মারক্কা। আয়, আয়। ও, তোমার উপলম্বন কিতা আজকে ইনো পয়লা আইয়া? আমার খুব ভালা লাগে। ভালা লাগে, নায়নি? পয়লা আইছো তুমি? আমি ইলা গেছি সাইডে দি, বাট ইলা আটিয়া গেছি না। ইলা জিন্দাবাজারর লাখান ইলা জাগাত আইছো না? লাগে যে ইনো একটা দেশর একটা ভাব। রাইত এখন কয়টা বাজে? রাইত এখন 9:30টা বাজে, 10টা। 9:30টা বাজে। আমরা এখন হোয়াইটচ্যাপেল আছি। তো ইটা অইলো গি হোয়াইটচ্যাপেলর স্টেশন। মানে বাংলায় লেখা, ইংলিশে লেখা। খুব রিল্যাক্স একটা প্লেস, আর কি এনজয় করার একটা প্লেস। Metro, metro train মনে হয়। স্টেশনের ভিতরে। এটা এই সাইড, ওকে। লাইন আর কি, metro line. Nice. বাংলাদেশর জিন্দাবাজারর কান্দাত যেলা দোকানাইন ফল, ফ্রুট, কাঁচা বাজার লইয়া বয়, লাইক সেইম। তো আমরা এখন আইছি কাঁচা বাজার হোয়াইটচ্যাপেলর। তো ইনোর মাঝে কাটলও আছে, কাটলর কিলো অইলো গিয়া 5 পাউন্ড করি। তো দেখার যে বড় বড় যে সুন্দর সুন্দর কাটল দেখিয়া ভালা লাগের। সো আমরা এখন অনর মাঝে তুড়াতুড়ি শপিং করমু, শপিং করিয়া পরে আমরা যাইমুগি আমার ভাইর ঘরো, আর পরে বাকি গালা আর কিতা অইছে না অইছে, আমি আর টায়ার্ড অই গেছি, ফোনর চার্জ নাই, যেহেতু লং টাইম আমরা জার্নি করছি। সো সকল ভালা থাকবা, কথা অইবো নেক্সট ব্লগে, তত সময় পর্যন্ত আল্লাহ হাফিজ।